그래서 스탠바이였어. 스탠바이였다고? 예뻐? 쌍꺼풀 생기는 거. 우리 샤이 딱꼭지래요. 인상 쓰네요. 꼴까닥. 혜인이 똥 쌌어. 혜니 똥 쌌대요. 오. 똥소리. 얼굴 불고락. 아, 똥 쌀 때는 얼굴이 빨개져요. 우리 혜인이 인상도 쓰고 딱꼭질하랴. 똥 싸랴. 힘들어요. 막 흔들지 마. 아니 그냥 등 두들기는 거야. 왜? 아, 우리 꼬마. 얘 갈아줘야지. 어. 한 두어 번 더 싸라 그럴까? 더 쌀 거야 아마. 혜나 똥 힘줘. 싸고 싶으면 더 싸세요. 힘줘. 묵직. 아 시원하다. 시원해. 오. 방구 소리. 아이 부끄러워. 마무리까지. 마무리 끌어. 쌍꺼풀 생겼네. 아까 젖 먹고 입을 안 닦아서 입이 진짜 분하나. 저기 갈아줄까? 다 싼 거 같은데. 이거 될까? 그냥 한 번 더 누르면 돼.